기다려. 자, 기다려. 어우, 침 먹어. 네. 그만 먹자. 너무 많이 먹는다. 안 돼, 너무 많이 먹는다. 그만 먹어. 최대한 그 합성 원료를 넣지 않고 건강하게 만들어 보자 해서 파치 농산품을 이용해서 제작을 한 거거든요. 여기에 곤충 가루가 다 들어가져 있고, 요거는 파인애플이고요. 요거는 오이로 만들어진 거고, 요거는 바나나로 만들어진 간식이에요. 그래서 이렇게 지금 파인애플을 썰어서 겉에 곤충 가루를 묻혀가지고 제작을 해놓은 거고요.